경산시청에서 차량으로 약 15분 정도의 거리에 있어 접근성과 잘 가꾸어져 있는 조경이 아름다운 매물입니다. 안녕하세요. 부동산 바로TV 이소장 이용훈 중개사입니다. 오늘은 경산 프라임밸리 타운하우스 정남향 매물 소개해 드리겠습니다. 물건지 소재지는 경산시 남산면 사월리이고요. 경산시청에서 차량으로 약 15분 정도의 거리에 있어 접근성과 잘 가꾸어져 있는 조경이 아름다운 매물입니다. 총 37세대의 타운하우스로 조경도 잘 되어 있는 곳이고요. 오늘은 외부 촬영만 하고 내부는 사진으로 대체하는 점 양해 부탁드립니다. 대지 645제곱미터, 195평, 연면적 231.84제곱미터, 70평의 복층 구조이며 1층 구조는 방 1개, 주방, 거실, 욕실 2개의 구조이고 2층은 방 3개, 욕실 1개의 철근 콘크리트 구조입니다. 태양광과 텃밭이 있고 사용 승인은 2001년 5월입니다. 난방은 기름보일러. 매매 금액은 5억 2천. 이상 간략하게 설명해 드렸습니다. 오늘 매물 자세한 사항은 하단 더보기란에 기재되어 있습니다. 경산 남산면 사월리 프라임밸리 타운하우스에서 부동산 바로TV 이소장 이용훈 중개사였습니다. 저는 다음 시간에 또 다른 매물, 더 좋은 매물로 찾아오도록 하겠습니다. 감사합니다.